ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް ކުރެއްވި ދަތުރުފުޅުގަ ކަމަދޫ، ކުޑަރިކިލު، ކެންދޫ، އޭދަފުށި، ތުޅާދޫ، ގޮއިދޫ، ފެހެންދޫ، ފުޅަދޫ، ހިތާދޫ، ކިހާދޫ، ދޮންފަނު، ދަރަވަންދޫ އަދި މާޅޮހަށް ވަޑައިގެން އެރަށްރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ އެރަށްރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންކަމާ ރަށާ ރައްޔިތުންގެ ހާލަތާ ގުޅޭގޮތުން މަޝްވަރާ ކުރެއްވި. ރަށްރަށުގަ ނިމިފައިވާ ތަރައްގީގެ ބައެއް މަޝްރޫއުތައް އިފްތިތާޙު ކުރައްވާ ބައެއް ރަށްރަށަށް މިހާރު ބޭނުންވެފައިވާ ބައެއް މަޝްރޫއުތަކުގެ އަމަލީ މަސައްކަތް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަނީ ފައްޓަވާދެއްވާފަ. އަމަލީ މަސައްކަތް ފެއްޓެވި މަޝްރޫއުތަކުގެ ތެރޭގަ ރަށްރަށުގެ ސިއްހީ ކަންކަން ކުރިއެރުމަށް ސިއްހީ މަރުކަޒުތަކާ އާ ހޮސްޕިޓަލްތައް އެޅުމަށް އެއްބަސްވުމުގަ ސޮއިކުރެއްވި. މީގެ އިތުރުން ފުލުހުންގެ މަރުކަޒުތައް ގާއިމްކުރުމާ ރަށްރަށުގެ ބަނދަރާ ބިން ހިއްކުން، ރަށްގިރުން ފަދަ މަޝްރޫއުތައް ހިމެނޭ. މި ދަތުރުފުޅުގެ ތެރެއިން ބައެއް ރަށްރަށުގެ މިސްކިތްތައް ބިނާކުރުމުގެ އަމަލީ މަސައްކަތް ފެއްޓެވިއިރު، ސްކޫލް އިމާރާތްތައް އެޅުމާ މި ހިނގާ 2025 ވަނަ އަހަރާ ކުރިއަށް އޮތް އަހަރު ރަށްރަށުގަ ހިންގެވުމަށް ތާވަލް ކުރައްވާފައިވާ މަސައްކަތްތަކުގެ އަދާހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އެ ރަށްރަށުގެ ރައްޔިތުންނާ ވަނީ ހިއްސާ ކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، އެމަނިކުފާނު އިސްކަން ދެއްވަނީ ކުޑަ ރަށެއް ބޮޑު ރަށެއް ބެލުމެއް ނެތި، ރައްޔިތުންނަށް އެންމެ ބޮޑަށް ބޭނުންވެފައިވާ މަޝްރޫއުތައް ކަމަށް. އަޅުގަނޑުމެން މި އިސްކަން ދެނީ މިހެން ހުރި ކަންކަން ނިންމަން. އާބާދީއަކަށް ނުބަލަން. އާބާދީ ކިތަންމެ ކުޑަ ވިޔަސް އަޅުގަނޑަށް ކޮންމެ ދިވެހި ރައްޔިތެއް ހަމަހަމަ، ކޮންމެ ދިވެހި ރައްޔިތަކަށް ހަމަހަމަ ކަމާއެކީގަ ކަންކަން ފުރިހަމަ ކޮށްދިނުމަކީ އަޅުގަނޑުގެ މައިގަނޑު ފަލްސަފާއަކީ. އެހެންވީމަ، އެގޮތުން ހުރިހާ ރަށެއްގަ މި ކަންކަން ކޮށްދިނުމަށް މި މަސައްކަތް މި ކުރަނީ. ސަރުކާރުގެ ބައެއް ވަޒީރުންނާ ކުންފުނިތަކުގެ ވެރިންގެ މައްޗަށް އެކުލެވިގެންވާ ވަފުދެއް މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ބައިވެރިވެވަޑައިގެންނެވި. އެ ވަފުދުން ވަނީ ކޮންމެ ރަށެއްގަ މިހާރު ފަށާފައިވާ އަދި ފެށުމަށް ހަމަޖެހިފައިވާ މަސައްކަތްތަކާ ގުޅޭ އަދާހަމަ މައުލޫމާތު ފޯރުކޮށްދެއްވާފަ. މި ދަތުރުފުޅުގެ ތެރެއިން ޚިދުމަތް ފެށި އޭޓީއެމްތަކާއެކު މާޅޮސްމަޑުލު ދެކުނު ބުރީގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ޚިދުމަތް ގާއިމްކޮށް ވަނީ ނިންމާފަ. ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށްރަށަށް ޒިޔާރަތްކުރައްވާ ރައްޔިތުންގެ ކަންބޮޑުވުންތައް އަޑުއައްސަވާ، ހާލު އަހުވާލު ބައްލަވާ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރެވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާއާ މި ސަރުކާރުން އަހައްމިޔަތުކަން ދޭ ސިޔާސަތެއް.